乾隆鎮，哦，足重的，那，重量足重的。來到這裡面好成功啊！哦，要入廟裡面了，要入廟裡面了。哈啊，咱大豐大庙管理委员会，咱就咱国民头，工作人员这好朋友吼，来为咱哪里保成中啊来指导吼，为哪里保成中管理委员会啊，做咱大丰大庙啊，咱管理委员会，这个咱国民头，工作人员这好朋友哦，大家平安，大家大汉字啊，非常感谢，一路辛苦吼，啊，非常感谢。他這前面是主位哦。哦。這個方向嚟啊。主位，啊羅主啊主位。羅主，羅主。哦，足感恩的啊，足感恩的，足感恩的啊，足感恩的，真啊，無啥物雨啊，無啥物風，足感恩的啊。他袂講足大，講我完全。哦，因為我外地窗開啊，還袂感覺疼，足感恩的。大埔南天鄉文明姓氏關於。啊，都為什麼眾神靈的性格吼？啊，你完全對。咱大豐南天鄉管理委員會以及咱所有人頭工作人員啊，大家辛勞辛苦啊，來就是咱哪裡保成中指導，是哪裡保成中管理委員會來祝福咱大豐南天鄉的眾神庙會之上，年年信徒平安满天下。啊，咱祝福咱大丰南平乡管理委員會以及咱所有工作人員、各人頭好朋友，大家平安，大家大漢字，大家快快樂樂，萬事如意，非常感謝哈。過年講去去做這三寶閣好呢，去做這三寶，像調清了水，去做這三寶，地府清明平常掛好，去做這三寶，有啊，遐有老家有大舅嘛。好啊，修行嘛，等下調清了手哈。過年時間啊，就講去做去做去三寶無啦。我下啊，下啊，無兩個尿三瓶啊。下啊，有迄四五斤，無兩個尿豬胃腸，無兩個尿。哦，遐呢？對啊，無兩個尿三瓶啊，身體的大迄種愛上。中央性格，中央性格，中央大豐。愛上迄種。清風是啊，咱关注到重视的性格哈。沒人要就。啊，感恩啊，謝謝。可以啊，我那個。好，謝謝你。咱大豐市紅市管理委員會啊，國議員啊，各位國民啊，好朋友，是咱咱古先生指導啊，是咱古先生管理委員會啊，祝咱新豐市啊，咱眾神明香火興盛，老萬年啊，所有管理委員會國民頭當國議員，大家大漢子辦事，非常感謝吼。啊，好南南天宮清風寺觀音佛祖，大豐南天宮清風寺觀音佛祖，拜觀音佛祖，當地人呢小小名佛觀音佛祖，是第二條農夫業下下莊啊下莊農用觀音佛祖啊，是佛祖，靠觀音佛祖。大豐南天宮，文明聖地，觀音佛祖，六月天19號建天灶台，永年水下雲寶天宮，西天是福吉村平安塔，然後前方的地頭孔的大過了橋到進天宮。啊，感謝吼，大豐啊，咱新豐市啊，發出講，這管理委員會所有當國議員啊，國民頭好朋友吼，啊，但是咱咱古先生指導，啊，是咱古先生管理委員會啊，來祝賀啊，祝賀咱大豐新豐市發出講，香火興盛，老萬年啊，啊，國民員、議員和國民頭好朋友，大家大漢子吼，非常感謝吼。